హాయ్ వెల్కమ్ టు తేజ మినీ కిచెన్. ఈరోజు మనం ఈ వీడియోలో గుమ్మడి పూలతో బజ్జీలు ఏ విధంగా తయారు చేసుకోవాలో చూద్దాం. ఈ బజ్జీలను ఉల్లికారంతో తింటే చాలా టేస్టీగా ఉంటాయండి. దానికి కావాల్సిన పదార్థాలు తయారు చేసుకునే విధానం ఈ వీడియోలో చూద్దాం. గుమ్మడి పూలు ఒక 5-6 తీసుకున్నానండి. దీనికి కావాల్సినవి ఏంటంటే ముందుగా మనకి శనగపిండి 1 కప్పు, తర్వాత 2 టేబుల్ స్పూన్ల కార్న్ఫ్లోర్, గరం మసాలా 1 టేబుల్ స్పూన్, వాము 1 టేబుల్ స్పూన్, మనకు వంట సోడా అంటాం కదా, బేకింగ్ సోడా, అది కొద్దిగా తీసుకుంటే సరిపోతుంది. తర్వాత బియ్యం పిండి 2 టేబుల్ స్పూన్లు, కారం 1 టేబుల్ స్పూను, ఉప్పు రుచికి సరిపడినంత. ముందుగా ఒక బౌల్ తీసుకుని దాంట్లో మనకు ఈ బజ్జీల పిండిలా కలుపుకోవాలి. అందుకనే మనం 1 కప్పు శనగపిండి దీంట్లో వేసుకుని దీంట్లో 2 టేబుల్ స్పూన్ల కార్న్ఫ్లోర్ కలుపుకోవాలి. తర్వాత 2 టేబుల్ స్పూన్లు బియ్యం పిండి, గరం మసాలా 1 టేబుల్ స్పూను, వాము 1 టేబుల్ స్పూను, కారం 1 టేబుల్ స్పూను, ఉప్పు రుచికి సరిపడినంత. చూసారు కదా, దీన్ని ఇలాగా మన దగ్గర ఉన్నలాగా బీటర్తో కానీ ఇలా మిక్స్ చేసుకోవాలి మొత్తానికి అంతా. మనం ఏంటంటే ఈ మిక్సర్ అంతా మనకి బజ్జీల పిండిలాగా కలుపుకోవాలన్నమాట. దీంట్లో తర్వాత కొద్దిగా వాటర్ యాడ్ చేసుకుందాం. కానీ ఫస్ట్ ఇదంతా మిక్స్ అవుతే తర్వాత వాటర్ యాడ్ చేసుకోవచ్చు. దీంట్లో ఏంటంటే మనకి కొంచెం టేస్టీగా ఉండడానికి, బజ్జీలు బాగుండడానికి మనం వేడి నూనెని 1 స్పూను, 1 గరిటెడు వేసుకుని బాగా మిక్స్ చేసుకోవాలన్నమాట. ఇది ఉండలు కట్టకుండా ఈ మనం వేసిన నూనె కూడా మిక్స్ అవ్వాలి. ఇలా మిక్స్ చేసుకోవాలన్నమాట. మిక్స్ చేసుకుంటే మీకు పిండి అంతా మొత్తానికి ఆ నూనె కూడా పిండికి బాగా పడుతుంది అన్నమాట. మీరు ఇలా మిక్స్ చేసుకున్న తర్వాత మామూలుగా మనం వాటర్ కలుపుకుంటాం కదా, ఆ విధంగా బజ్జీల పిండికి ఏ విధంగా అయితే కలుపుకుంటామో ఆ విధంగానే మనం ఇలా ఉండలు కట్టకుండా ఫైన్ పేస్ట్ లాగా అనమాట. మనం సేమ్ బజ్జీల పిండి ఎలా కలుపుకుంటాం, ఇది కూడా బజ్జీలే కదా, బజ్జీల పిండి కలుపుకున్నట్టుగానే మనం ఇలా కలుపుకోవాలి. చూసారు, ఈ వీడియోలో చూస్తున్నట్టు మీకు ఏంటంటే ఎటువంటి ఉండలు కట్టకుండా ఉండడానికి నేను మొత్తానికి చెప్తున్నాను అనమాట. ఇదంతా మనకి ఇలాగ మిక్స్ అవుతుంది. కొద్దిగా వాటర్ వేసుకుంటూ, మళ్ళీ వాటర్ ఎక్కువైపోతే మళ్ళీ పిండి ఎక్కువ వేసుకోవాలి. కాబట్టి మనం అనుకున్న కన్సిస్టెన్సీ రావాలనుకుంటే కనుక మనం ఈ విధంగా కలుపుకుంటూ కొద్దిగా వాటర్ యాడ్ చేసుకుంటూ ఎక్కువ అయిపోకుండా అలా కొద్దిగా కలుపుకుంటూ మనం చేసుకోవాలి. చూసారు కదా, ఇలాగా మనం మిక్స్ చేసుకుంటే అటు వాటర్ ఎక్కువ కాకుండా ఉంటుంది. కొద్దిగా మధ్యలో కన్సిస్టెన్సీ చూసుకుని అలా మిక్స్ చేసుకోవాలన్నమాట. చూసారు కదా, ఈ విధంగా కొద్దిగా వాటర్ వేస్తే చాలు, సరిపోతుంది. ఈ విధంగా అలా మిక్స్ చేసుకుంటూ మనం ఎలాగైతే బజ్జీల పిండికి రెడీ చేసుకుంటామో అదే విధంగా అదే కన్సిస్టెన్సీలో మనం ఈ పిండిని మనం కలుపుకోవాలన్నమాట. చూసారు కదా, కొద్దిగా వాటర్ వేస్తే చాలు, సరిపోతుంది. కొద్దిగా పడుతుంది అన్నమాట వాటర్, జస్ట్ కొద్దిగా. సరే, కొంచెం జారుడు వస్తే మనకి బజ్జీ కరెక్ట్గా మనం అనుకున్న విధంగా వస్తుంది. కొద్దిగా వేసుకుంటే చాలు, ఇంకా అవసరం లేదు, ఇంకా సరిపోతుంది. మనకి పిండి కరెక్ట్గా సెట్ అయిందనమాట. ఇప్పుడైతే కరెక్ట్గా సెట్ అయింది. చూసారు కదా, ఈ విధంగా సరిపోయింది. ఇది ఈ కన్సిస్టెన్సీ వస్తే సరిపోతుంది మనకి. ఓకే, ఇప్పుడు బజ్జీల పిండి రెడీ అయిపోయింది అన్నమాట అండి.
చూసారు కదా, ఆ విధంగా ఉంటే సరిపోతుంది అన్నమాట. అలా జారుడుకుంటే చాలు. చూసారు, ఆ విధంగా సరిపోతుంది అన్నమాట. దీంట్లో కొద్దిగా చిటికెడు మనకి వంట సోడాని కలుపుకోవాలండి. చిటికెడే సరిపోతుంది. అది కూడా మనకి పిండిలో కలిసేలా కలుపుకుంటే మనకి కరెక్ట్గా ఇప్పుడు బజ్జీల పిండి రెడీ అయిపోయింది. మనం ఇప్పుడు పువ్వుల్ని రెడీ చేసుకుందాం. మనం ఈ తొడిమిలతోటే తీసేసుకున్నాం, తొడిమిలు తీయక్కర్లేదు. ఈ పువ్వుల్ని మనం ఈ విధంగానే మనం కట్ చేసుకోవాలి. చూసారు కదా, అంటే నేను రేకలు కూడా బజ్జీలు వేస్తున్నాను, మీకు పువ్వుని చూపిస్తాను, అటు ఈ రేకలను కూడా మనం బజ్జీలు ఏ విధంగా వేసుకోవాలనేది చూపుతాను. అంటే కొన్ని రేకలు కొన్ని బజ్జీలు. ముందుగా ఒక చిన్న బాణెల్ లాంటిది పెట్టుకొని మనం యాజ్ యూజువల్గా స్టవ్ వెలిగించుకొని మనకు నూనెని డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకుని దాన్ని కాగిన తర్వాత చూసారు కదా, బజ్జీకి కావాల్సిన కన్సిస్టెన్సీలోనే మనం కలిపాం కాబట్టి ఈ పువ్వుని మొత్తానికి అంతా డిప్ చేసి ఆయిల్లో ఇలా ఫ్రై చేసుకోవాలి. సేమ్ చూడండి, బజ్జీ పువ్వు ఎలా ఉందో ఆ బజ్జీ సేమ్ పువ్వు మొత్తానికి అంతా సేమ్ పువ్వు పనంగానే మనం ఇలా బజ్జీ వేసుకోవచ్చు. చూసారా, ఈ విధంగా చూసారు కదా, పువ్వే మనకి బజ్జీలా ఉంటుంది. ఆ పువ్వు అనేది గుమ్మడి పువ్వు అనమాట. చూసారా, గుమ్మడి పువ్వునే మనం బజ్జీలో వేసుకుంటాం. చూసారా, గుమ్మడి పువ్వుని ఇలా ముంచేసి సేమ్ మిరపకాయ బజ్జీలు ఎలా వేసుకుంటామో అలాగే సేమ్ ఈ విధంగా మనం డీప్ ఫ్రై చేసుకుంటే చూసారు కదా, ఈ విధంగా మనం డీప్ ఫ్రై చేసుకోవాలి. ఇది మనకి కొంచెం కలర్ గోల్డెన్ కలర్ కింద వస్తే సరిపోతుంది. ఈ విధంగా వేగిపోతుంది. ఎంత బజ్జీ పువ్వు అనేది చాలా పలచగా ఉంటుంది కాబట్టి పిండిలో కలిసిపోతుంది అనమాట, మనకి తెలియదు. యాక్చువల్గా తొడుమున్నది కాబట్టి మనం పువ్వు అనుకుంటాం, లేకపోతే అసలు మనకి తెలియదు బజ్జీలు ఉన్నాయని. సేమ్ అందుకని తొడిమితోటే మనం ఇలాగ బజ్జీ వేసుకుంటే అవి కరెక్ట్గా ఉంటుంది అనమాట. చూసారు కదా, ఈ విధంగా డీప్ ఫ్రై చేసుకోవాలి. కొద్దిగా కలర్ మారుతుంది, వెంటనే మీకు ఫ్రై అయిపోతుంది. చూసారు కదా, ఈ విధంగా ఫ్రై చేసుకోవాలి. కొద్దిగా కలర్ మారేటప్పటికి మనకి సరిపోతుంది అనమాట. చాలా సింపుల్ అనమాట అండి. ఇది చాలా టేస్టీగా కూడా ఉంటాయి. దీని టేస్ట్ మనకి ఈ మష్రూమ్స్ పకోడీ ఎలా ఉంటుందో ఆ విధంగానే టేస్ట్ ఉంటుంది. దీనికి ఉల్లికారంతో తింటే ఇంకా చాలా బాగుంటుంది. దీన్ని పక్కన పెట్టుకుందాం. వేగిన బజ్జీలను పక్కన పెట్టుకుని మళ్ళీ మనం ఈ రేకల్ని, అంటే ఒక్కొక్క రేకల్ని విడగొట్టాం కదా, ఆ రేకల్ని కూడా మనం అలాగ బజ్జీలు వేసుకోవాలో చూద్దాము. ముందుగా వీటిని పక్కన తీసుకుని పక్కన పెట్టుకుందాం. వేగిపోయినాయి కదా, వీటిని పక్కన పెట్టుకుందాం. వేగిపోయి వీటిని పక్కన పెట్టుకుని ఇప్పుడు మనకు ఆ రేకలను సింగిల్గా రేకలను ఎలా వేసుకోవాలని చూద్దాం. చూసారా, విధంగా రేక కూడా మనకి ఒక్కొక్క రెబ్బలు అంటాం కదా, అదే పువ్వుకున్న రెబ్బల్ని మనం ఇలాగా చేసి ఒక్కొక్కటి బజ్జీ కింద కూడా వేసుకోవచ్చు అనమాట. చాలా టేస్టీగా ఉంటుంది. ఒకసారి ట్రై చేయండి, మీకు నచ్చుతుంది అనుకుంటున్నాను. ఈ విధంగా మనం ఇవన్నీ రేకల్ని ఉన్నవి మనం వేసుకోవచ్చు. చూశారు కదా, ఈ విధంగా రేకలను కూడా మనం బజ్జీల కింద వేయవచ్చు అనమాట. ఒక్కొక్క రేక చూసారా, రేకలను కూడా మనం బజ్జీల కింద వేసుకోవచ్చు ఈ విధంగా. చూసారా, ఇవి కూడా రేకలు కూడా బజ్జీలు వేగిపోయినాయి. పక్కన తీసి పెట్టుకుందాం. ఇంకా మిగిలిన
ఈ పువ్వులు ఉన్నాయి కదండి, వాటిని కూడా ఏ విధంగా వేసుకోవాలో చూద్దాం. పువ్వు పనంగానే వేసేసుకుంటున్నాం మనం, ఎక్కడ కూడా విడగొట్టలేదు. ఇవి ముందుగా మీకు చూపించడానికి ర్యాకులను కూడా వేసుకోవచ్చు అని చూపించాను. ఇప్పుడు పువ్వుల్ని కూడా మనం ఇలా వేసుకోవచ్చు అన్నమాట. అంటే ర్యాకుల్ని బజ్జీలు వేసుకోవచ్చు, అటు పువ్వుల్ని కూడా మనం మొత్తానికి ఆ పువ్వు అంతా అంటే గుమ్మడి పువ్వులాగే తొడుముతోకే మనం కట్ చేసాము. ఆ తొడుముల్ని మనం విడగొట్టకుండా చూసారా ఈ విధంగానే ఆ పువ్వును అలాగే మనం బజ్జీ కింద వేసేసుకోవచ్చు అనమాట అండి. చూసారా వీడియోలో చూపిస్తున్నట్టే మీకు సేమ్ అదే విధంగా మధ్యన బజ్జీల కింద వేసేసుకోవచ్చు అట్లా సేమ్. చూసారా పువ్వుని మనం సేమ్ మిగిలిన పువ్వుల్ని కూడా ఇలాగే మనం అన్నీ కూడా బజ్జీల కింద వేసేసుకోవచ్చు అనమాట. మీకు సేమ్ పువ్వులాగే అలాగే వస్తుంది అనమాట అది బజ్జీ టైప్లోనే మనకి సేమ్. ఇంకా మిరపకాయ బజ్జీలు ఎలా వేసుకుంటాం, అరటికాయ బజ్జీలు ఎలా వేసుకుంటాం, సేమ్ ఇదే ప్రాసెస్లో మనం పువ్వుల్ని కూడా వేసుకుంటాం అన్నమాట. నాకైతే 4-5 పువ్వులే, ఒక 5 పువ్వులు 4 లేక 5 పువ్వులు దొరికినాయండి. నేను అందుకని మీకు ఆ రేకలను కూడా నేను మీకు సెపరేట్గా చూపించాను. పువ్వులు అయితే ఎక్కువ ఉండవు కనుక మిగిలిన అవి ఒక 3 పువ్వులు, ఒక 3 పువ్వులు, ఒక 5-6 పువ్వులు అనే దొరికినాయి. మీకు ఎక్కువ వస్తే ఎక్కువ చూసుకోవచ్చు. ఈ విధంగానే మనం అన్ని పూలని ఇలాగే మనం బజ్జీల కింద వేసేసుకోవాలన్నమాట. చాలా టేస్టీగా ఉంటాయి. చూసారు కదా ఈ విధంగా వేగిపోయినాయి. ఇవి కూడా మనం పక్కన పెట్టేసుకుందాం. మొత్తానికి బజ్జీలన్నీ రెడీ అయిపోయినాయండి. వేడి గుమ్మడి పూలతో బజ్జీ అనమాట. గుమ్మడి పూల బజ్జీలు అంటారు ఇవి. మీరు ఒకసారి ట్రై చేయండి, చాలా టేస్టీగా ఉంటాయి. ఓకేనండి, వేడి గుమ్మడి పూల బజ్జీలు రెడీ అయిపోయినాయి. దీన్ని ఒక సర్వింగ్ ప్లేట్లో తీసుకుందాం. చూసారు కదా పువ్వు చాలా పల్చగా ఉంటుంది కాబట్టి మనకి కనిపించదు. చూసారు కదా లోపల, కానీ చాలా టేస్టీగా ఉంటుంది తింటే. మీకు దీన్ని అన్నట్టుగా చూసారా. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. పక్కన ఉన్న బెల్ ఐకాన్ ట్యాప్ చేయండి, మరిన్ని వీడియోస్ మీకు అందుతాయి. ఓకే ఫ్రెండ్స్, బాయ్.